Good morning, friends. Today we are going to discuss about the topic clocks. It's a very important topic in government exams as well as private sector exams. In government sector, state government. In state government exams, this clocks topic is very important for SI and constable at the same time group 4 exams. SI constables at the same time group 4 exams. అలాగే సెంట్రల్ గవర్నమెంట్ ఎగ్జామ్స్ వచ్చేసరికి ఎస్ఎస్సి స్టాఫ్ సెలక్షన్ కమిషన్లో కూడా చాలా ఇంపార్టెంట్ టాపిక్ క్లాక్స్ అనేది. అలాగే బ్యాంకింగ్ సెక్టార్లో కూడా పిఓస్ యాజ్ వెల్ యాజ్ క్లర్క్స్ బోత్ ఎగ్జామ్స్లో కూడా చాలా ఇంపార్టెంట్ టాపిక్. ఇక్కడ నెక్స్ట్ ప్రైవేట్ సెక్టార్లో కూడా ఎంఎన్సీస్ విప్రో టీసీఎస్ అలాగే కాగ్నిజెంట్ ఇలాంటి ఎగ్జామ్స్లో కూడా చాలా ఇంపార్టెంట్ టాపిక్ క్లాక్స్. రైట్, ఇన్ దిస్ క్లాక్ హియర్ దిస్ క్లాక్ క్లాక్ క్యాన్ బి డివైడెడ్ ఇంటూ 12 పార్ట్స్ క్లాక్ క్యాన్ బి డివైడెడ్ ఇంటూ 12 పార్ట్స్ హియర్ సర్కిల్ హ్యావ్ హౌ మెనీ డిగ్రీస్ యాంగిల్స్ 360 డిగ్రీస్ సర్కిల్ హ్యావ్ 360 డిగ్రీస్ యాంగిల్ హియర్ 360 డిగ్రీస్ క్యాన్ బి డివైడెడ్ ఇంటూ 12 పార్ట్స్ బికాస్ ఆఫ్ 12 అవర్స్ ఇట్ క్యాన్ బి డివైడెడ్ ఇంటూ 12 పార్ట్స్ హియర్ 4 పాయింట్స్ ఈజ్ మెయిన్ ఇంపార్టెంట్ ఫస్ట్ పాయింట్ క్లాక్ క్యాన్ బి డివైడెడ్ ఇంటూ 12 పార్ట్స్ టోటల్ క్లాక్ హ్యావ్ 360 డిగ్రీస్ 12 పార్ట్స్ ఈజ్ 360 డిగ్రీస్ నథింగ్ బట్ వన్ పార్ట్ ఈజ్ హౌ మచ్ 360 degrees by 12 equal to 30 degrees. Each part have, here 12 parts is there, each part have 30 degrees. In between 12 and 1, difference between 12 and 1 is 30 degrees, 1 and 2 is 30 degrees, 2 and 3 is 30. Any two values, difference between angle is 30 degrees. Next, second point, minute hand. In this clock, minute hand is important part. Here, minute hand. In one hour is nothing but 60 minutes. 60 minutes of time. Here, minute hand complete one revolution. In 60 minutes time, minute hand covers 360 degrees. In 1 minute, minute hand can cover 6 degrees apart. Next, third point, our hand. In our hand, 1 hour is nothing but 60 minutes. 1 hour, 60 minutes low, nearly, ikkadi nunchi ikkadiki. వన్ పార్ట్ ట్రావెల్ అవుతుంది. వన్ పార్ట్ ఈజ్ నథింగ్ బట్ 30 డిగ్రీస్. 60 మినిట్స్లో 30 డిగ్రీస్ కవర్ చేస్తుంది. అలాగే 1 మినిట్లో 30/60 నథింగ్ బట్ హాఫ్ డిగ్రీ. హియర్ టోటల్ క్లాక్స్ క్యాన్ బి డివైడెడ్ ఇంటూ 12 పార్ట్స్. ఈచ్ పార్ట్ ఈజ్ 30 డిగ్రీస్. ఎట్ ది సేమ్ టైమ్ మినిట్ హ్యాండ్ కెన్ కవర్ 360 డిగ్రీస్ ఇన్ 1 అవర్. 1 hour is nothing but 60 minutes. 60 minutes is equal to 360 degrees. 1 minute. Minute hand can travel 1 minute in 6 degrees. At the same time, our hand can travel 1 hour 30 degrees. Nothing but 1 minute, half degrees travel chestundi. Fourth point is very important. Relative speed between minute hand and our hand. Relative speed between minute hand and our hand in the span of 1 minute. Minute hand can cover 6 degrees per minute. Our hand can cover half degree per minute. Difference between minute hand and our hand in 1 minute of time, 11/2 degrees. Here, these four points are very important in clocks
concept. Relative speed between minute hand and hour hand is 11/2 degrees. In the time span of 1 minute, relative speed between minute hand and hour hand is 11/2 degrees. By using the concept time and distance, here two objects are traveled along same direction. S1 kmph and S2 kmph same direction lo travel ayyetappudu speeds eppudu difference ela teeskuntamo ikkada kuda minute hand and hour hand can travel along same direction. So that's why 6 degrees minus 1/2 degrees equal to 11/2 degrees. ఈ ఎంటైర్ క్లాక్స్ టాపిక్స్లో వచ్చేసరికి మీకు అడిగే క్వశ్చన్స్ ఫస్ట్ యాంగిల్ బిట్వీన్ బోత్ ద హ్యాండ్స్ ఇస్తాడు, బోత్ ద హ్యాండ్స్ ఇచ్చి టైం అడుగుతాడు, యాంగిల్ ఇచ్చి టైం అడుగుతాడు. సెకండ్ కాన్సెప్ట్ టైం ఇచ్చి యాంగిల్ అడుగుతాడు. ఫస్ట్ కాన్సెప్ట్ యాంగిల్ ఇచ్చి టైం అడుగుతాడు, సెకండ్ కాన్సెప్ట్ టైం ఇచ్చి యాంగిల్ అడుగుతాడు. థర్డ్ కాన్సెప్ట్ మిర్రర్ ఇమేజెస్ మీద క్వశ్చన్స్ అడుగుతాడు. ఎట్ ది సేమ్ టైం వాటర్ ఇమేజ్ మీద క్వశ్చన్స్ అడుగుతాడు. ఫస్ట్ వచ్చేసరికి యాంగిల్ ఇచ్చి టైం అడుగుతాడు, సెకండ్ వచ్చేసరికి టైం ఇచ్చి యాంగిల్ అడుగుతాడు, థర్డ్ టాపిక్ మిర్రర్ ఇమేజెస్ అలాగే మిర్రర్ ఇమేజ్లో టైం ఇచ్చి నార్మల్ వాచ్లో టైం ఎంత, అలాగే వాటర్ ఇమేజ్లో టైం ఇచ్చి నార్మల్ వాచ్లో టైం ఎంత అని క్వశ్చన్స్ అడుగుతాడు. ఓకే, ఫస్ట్ పార్ట్ చూద్దాం. ఫస్ట్ ఈజ్ యాంగిల్ టు టైం. యాంగిల్ ఇచ్చినప్పుడు టైం ఎలా మెజర్ చేయాలి. దీనిలో ఫర్ ఎగ్జాంపుల్ స్మాల్ క్వశ్చన్ ఫైండ్ టైం. యాంగిల్ బిట్వీన్ బోత్ ద హ్యాండ్స్ ఆఫ్ ఎ క్లాక్ ఇస్ ఫైండ్ టైం. యాంగిల్ బిట్వీన్ బోత్ ద హ్యాండ్స్ ఆఫ్ ఎ క్లాక్ ఈస్ 0 degrees. ఫైండ్ టైం యాంగిల్ బిట్వీన్ బోత్ ద హ్యాండ్స్ ఆఫ్ ఎ క్లాక్ ఈస్ 0 degrees. ఇన్ బిట్వీన్ ఫోర్ అండ్ ఫైవ్ ఓ క్లాక్. 4 గంటలకి మరియు 5 గంటలకి మధ్య ఏ టైంలో 0 degrees యాంగిల్ వస్తుంది అని అడిగాడు. ఇక్కడ ఎగ్జాక్ట్గా టైం ఈస్ ఫోర్ ఓ క్లాక్. 4 o'clock అయినప్పుడు ఎగ్జాక్ట్ 4 o'clock బోత్ హ్యాండ్స్కి మధ్య యాంగిల్ డిఫర్ ఎంత, 30, 60, 90 and 120. ఓవరాల్గా ఎగ్జాక్ట్గా 4 అయినప్పుడు యాంగిల్ డిఫరెన్స్ బిట్వీన్ బోత్ ద క్లాక్స్ ఈస్ 120 degrees. దీనికి ఇంకా బెటర్గా చూడగానే క్వశ్చన్ చూడగా 4 ఆప్షన్లు చూడగానే ఆన్సర్ పెట్టడం ఎలా అది చూద్దాం. ఇక్కడ చూడండి, మీకు ఇచ్చే క్వశ్చన్ ఆన్సర్స్ 5/5/11 కానీ, 10/10/11 కానీ, 16/4/11 కానీ, ఎట్ ది సేమ్ టైం 32/8/11 కానీ, 54/6/11 కానీ, ఈ టైప్ ఆఫ్ ఆన్సర్స్ కనుక కనిపిస్తే క్లాక్స్తోనే సంబంధం లేకుండా ఎంటైర్ అర్థమెటిక్లోనే ఈ టైప్ ఆఫ్ ఆన్సర్స్ కనుక కనిపిస్తే అవే ఆన్సర్ కింద పెట్టడానికి ఛాన్స్ ఉంటుంది. ఇక్కడ చూడండి, ఇవే ఆన్సర్స్ ఎలా మనం ఐడెంటిఫై చేయాలంటే డివైడెడ్ బైలో 11 అనే వాల్యూ ఉండాలి, ఎట్ ది సేమ్ టైం బోత్ వాల్యూస్ యాడ్ చేస్తే రౌండ్ ఫిగర్ 10 అవ్వాలి. 5 + 5 = 10 డివైడెడ్ బైలో 11. అట్లాగే 0 + 10 = 10 డివైడెడ్ బైలో 11. 6 + 4 = 10 డివైడెడ్ బైలో 11. 8 + 2 = 10 డివైడెడ్ బైలో 11. అలాగే 4 + 6 = 10 డివైడెడ్ బైలో 11. ఇలా బోత్ 2 యాడ్ చేస్తే 10 రావాలి, డివైడెడ్ బైలో 11 ఉండాలి. ఆ టైప్ ఆఫ్ ఆన్సర్స్ ఎక్కువ మనం ప్రిఫర్ చేయాలి. హియర్ ఈ క్వశ్చన్కి 4 ఆప్షన్స్ ఇచ్చాడు వాడు. ఫస్ట్ ఆప్షన్ 21/9/11, సెకండ్ ఆప్షన్ 33/4/11, థర్డ్ ఆప్షన్ 22/8/9, ఫోర్త్ ఆప్షన్ 28/2/9. ఇలా 4 ఆప్షన్స్ ఇచ్చాడు. ఇంతకుముందు నేను చెప్పినట్లుగానే 2 కలిపితే 10 అవ్వాలి, డివైడెడ్ బైలో 11 ఉండాలి. అలా ఉండే ఆన్సర్స్ ఏమున్నాయి, ఇది ఒకటే కదా. ఇప్పుడు మనకి యాంగిల్ బిట్వీన్ బోత్ ద హ్యాండ్స్ ఆఫ్ ఎ క్లాక్ ఈజ్ 0 degrees, ఇన్ బిట్వీన్ 4 and 5, ఆన్సర్ ఎంత అండి, 21/9/11. చాలామందికి వచ్చే డౌట్ ఏంటంటే
ഇപ്പോൾ പർ സപ്പോസ് ടു വാല്യൂസ് ഇച്ചാട് 54 6/11 അനേ വാല്യൂ കൂടെ ഇച്ചാട് ഇക്കട നാലുക ഓപ്ഷൻസ് ലോ ഫസ്റ്റ് ഓപ്ഷൻ 21 9/11 at the same time fourth option 54 6/11 1 + 9 10 divided by 11 ఇది ఆన్సర్ అవడానికి ఛాన్స్ ఉంది at the same time 4 + 6 10 divided by 11 ఇది ఆన్సర్ అవడానికి ఛాన్స్ ఉంది కానీ ఇక్కడ అడిగిన క్వశ్చన్ ఏంటి అంటే 4 కి 5 కి మిడిల్లో 0 degrees యాంగిల్ ఎప్పుడు వస్తాయని అడిగాడు 4 కి 5 కి మిడిల్లో మనకి మినిట్ హ్యాండ్ తిరుగుతూ అవర్ హ్యాండ్ దగ్గరికి రావాలి 0 degrees అవ్వాలంటే మినిట్ హ్యాండ్ తిరుగుతూ అవర్ హ్యాండ్ దగ్గరికి రావాలి 0 degrees ఎక్కడ వస్తుందండి 4:20 మినిట్స్తో ఉన్న ఆన్సర్ ఏముందండి ఈ రెండింటిలో 21 9/11 మినిట్స్ ఇంకా మీకు ఇంకా డౌట్ రావచ్చు ఫర్ సపోజ్ ఈ ఆప్షన్ సెకండ్ ఆప్షన్ వచ్చేసరికి 22 8/11 అనే ఆప్షన్ కూడా ఉంది ఇక్కడ ఫస్ట్ 21 9/11 ఉంది కాబట్టి ఇది పెట్టేసాం 20తోనే టూ ఆప్షన్స్ ఉన్నప్పుడు ఏం చేయాలి ఇక్కడ చూడండి మనకి మినిట్ హ్యాండ్ 12 దగ్గర స్టార్ట్ అయిన మినిట్ హ్యాండ్ అవర్ హ్యాండ్ దగ్గరకు రావడానికి నియర్లీ 120 డిగ్రీస్ ట్రావెల్ చేయాలి 120 డిగ్రీస్ ట్రావెల్ చేయాలి మినిట్ హ్యాండ్ అవర్ హ్యాండ్ క్రాస్ అవటా కోయిన్సైడ్ అవ్వడానికి 120 డిగ్రీస్ ట్రావెల్ చేయాలి బోత్ ద హ్యాండ్స్ ఆర్ ట్రావెల్డ్ ఇన్ సేమ్ డైరెక్షన్ సేమ్ డైరెక్షన్లో ఉన్నప్పుడు స్పీడ్స్ ఏం చేయాలి డిఫరెన్స్ మినిట్ హ్యాండ్ 1 మినిట్కి 6 డిగ్రీస్ టర్న్ అవుతుంది అవర్ హ్యాండ్ 1/2 డిగ్రీ టర్న్ అవుతుంది ఓవరాల్గా రెండింటికి మధ్య రిలేటివ్ స్పీడ్ ఎంత అండి 6 - 1/2 = 11/2 డిగ్రీస్ ఈచ్ 11/2 డిగ్రీస్ = 1 మినిట్ టైం హియర్ డిఫరెన్స్ బిట్వీన్ యాంగిల్స్ 120 డిగ్రీస్ ఈ 120 డిగ్రీస్ని 11/2 స్పీడ్తో వెళ్తున్నాయి ఈక్వల్ టు 120 ఇంటూ 2/11 నథింగ్ బట్ 240/11 2 11s 22 రిమైండర్ 20 వన్ టైమ్ 21 9/11 మినిట్స్ మై ఆన్సర్ ఓకే రైట్ ఇట్లా ఇలా చేయొచ్చు లేదు అంటే దీనికి ఫార్ములా ఉందండి స్మాల్ నంబర్ ఇంటూ 30 ± θ ఇంటూ 2/11 అనే ఫార్ములా ఉంది ఇక్కడ స్మాల్ నంబర్ అనేది ఏంటండి 4 కి 5 కి మిడిల్ అడిగాడు కాబట్టి స్మాల్ నెంబర్ ఎంత 4 4 ఇంటూ 30 ± θ ఇంటూ 2/11 హియర్ θ ఈజ్ నథింగ్ బట్ జీరో డిగ్రీస్ 4 ఇంటూ 30 నథింగ్ బట్ 120 ఇంటూ 2 హియర్ 240/11 మినిట్స్ 11 24లో 2 టైమ్స్ రిమైండర్ 20 20లో 1 టైం 21 9/11 మినిట్స్ 21 9/11 మినిట్స్ రైట్ నెక్స్ట్ హియర్ సేమ్ క్వశ్చన్ ఫైండ్ టైమ్ యాంగిల్ బిట్వీన్ బోత్ ద హ్యాండ్స్ ఆఫ్ ఎ క్లాక్ ఈజ్ 90 డిగ్రీస్ బోత్ ద హ్యాండ్స్ ఆఫ్ ఎ క్లాక్ ఈజ్ 90 డిగ్రీస్ ఇన్ బిట్వీన్ 5 and 6 హియర్ యాంగిల్ ఈజ్ 90 డిగ్రీస్ టైమ్ ఈజ్ 5 and 6 90 డిగ్రీస్ స్మాల్ నెంబర్ ఇంటూ 30 ± θ ఇంటూ 2/11 హియర్ స్మాల్ నెంబర్ ఈజ్ 5 5 ఇంటూ 30 ± θ ఈజ్ 90 డిగ్రీస్ ఇంటూ 2/11 మినిట్స్ హియర్ 5 ఇంటూ 30 150 150 + 90 1 అలాగే 150 - 90 1 150 + 90 ఈజ్ నథింగ్ బట్ 240 ఇంటూ 2/11 అట్లాగే 150 - 90 60 ఇంటూ 2/11 హియర్ 480/11 హియర్ 120/11 ఇన్ 90 డిగ్రీస్ కండిషన్స్ ఆర్ అకర్డ్ ఇన్ 2 టైమ్స్ 90 డిగ్రీస్ కండిషన్స్ ఆర్ అకర్డ్ ఇన్ 2 టైమ్స్ హియర్ 5 and 6 కెన్ సీ హియర్ 5 and 6 ఎగ్జాక్ట్గా 5 అయినప్పుడు మినిట్ హ్యాండ్ 12 మీద అవర్ హ్యాండ్ 5 మీద ఉంటుంది హియర్ 30 60 90 5 10 దగ్గరలో ఒకసారి 90 డిగ్రీస్ 5 10కి నియర్గా ఒకసారి 90 డిగ్రీస్ ఎట్ ది సేమ్ టైమ్ 30 60 90
540 తర్వాత ఒకసారి 90 డిగ్రీస్ ఫామ్ అవుతాయి హియర్ టూ కండిషన్స్ ఆర్ అకర్డ్ కెన్ సాల్వ్ దిస్ 4 43 7 by 11 minutes at the same time 10 10 by 11 minutes two answers are occurred right next question change the angle find next question next example find angle between find time angle between both the hands of a clock is 120 degrees in between 6 and 7 find angle between both the hands of a clock in between 6 and 7 here 6 and 7 120 degrees conditions are occurred two times here formula small number is what 6 small number is what 6 into 30 plus or minus theta is what 120 degrees into 2 by 11 ఒకసారి ప్లస్ 120 వస్తుంది రెండోసారి మైనస్ 120 వస్తుంది 6 ఇంటూ 30 ఈజ్ వాట్ 180 ప్లస్ 100 280 ప్లస్ 20 300 ఇంటూ 2 బై 11 ఒక ఆప్షన్ వస్తుంది అలాగే 180 మైనస్ 120 60 ఇంటూ 2 బై 11 ఒక ఆప్షన్ వస్తుంది హియర్ 600 బై 11 హియర్ 120 బై 11 11 5 times 55 remainder 5 54 times 54 6 by 11 minutes ఒక ఆప్షన్ వస్తుంది అలాగే 11 tens 110 10 10 by 11 both are options okay ఈ వీడియో గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి మరిన్ని వీడియోస్ కోసం మా ఛానల్ ను సబ్స్క్రైబ్ చేయండి